우리 꾸꾸 저 수증기가 보여? 그래서 갑자기 수증기 보려고 빼꼼한 거야, 빼꼼 우리 꾸꾸 맘마 저 수증기가 보여? 우리 아들 눈도 좋아 눈도 좋아, 눈도 좋아 자, 우리 꾸꾸 맘마, 엄마 시우는 저 수증기 다 보인다구요 꾸꾸 맘마 자, 우리 꾸꾸 이쁜니 맘마, 저 수증기 보노라 의심이 없죠? 지우야, 수증기가 중요한 게 아니야 지우, 추울까봐 맘마 엄마 맞다 소고기, 소고기 소고기, 소고기 소고기, 소고기, 소고기 소고기 소고기, 소고기 안 맛있다 아들 소고기, 소고기 먹는다 집중해요 아들 소고기 소고기 엄마가 배도 넣었어 배도 넣었어, 지우 그냥 소고기 잘 안 먹어서 엄마가 배도 넣었다구요 소고고기 소고기 애호박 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 허허 이를 어쩐담 쌀 쌀 쌀 어쩐담 이를 어쩐담 지우가 안먹네 애호박 어 중간에 다리 은혁 이건 크라이 나는 너무 음악 왕 펼쳐 누누 누누 아니 으 으 아 으 으 으 소방시설 종합 점검을 실시하니 이주빈께서는 자컴 실컷 좀 쌓여요. 발상방송이 수용되도록 운영하며 방문을 정치고 공작할 테이블은 방문할 때고 많은 협조 부탁드립니다. 다시 한 번 안내 말씀 드립니다. 아들아. 오후 6시까지. 저게 너무 신기해? 당황하지 마시고 아들아. 소주의 hosting 그는 어디 있나요? 여기! 아들아. 여기! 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 여기 빰빰빰빰 꾀꾀 꾀꾀 꾀꾸꾀 꾀꾀 꾀꾀 아주라 아주라 이게 별로야? 오늘께 별로 맛이 없구나 소고기 별로 안 좋아? 엄마가 소고기 달게 해주려고 배에도 넣었는데 왜 소고기 별로 안 좋아? 어허 소고기를 어떻게 해줘야 맛있을까나? 여기도 양파랑 넣어줘야겠다 그치? 엄마가 다음에 소고기 맛있게 해줄게 알았지? 오늘 이렇게 별로야? 엄마 난 소고기가 별로예요 그러니까 우리 애들이 소고기를 잘 안 먹네 엄마가 다음에 더 맛있게 해줘 볼게요 배 말고 육수 넣어줘 볼게 알았지? 엄마 부탁해요 엄마가 다음에 더 맛있게 해줘 볼게 아휴... 나... ah... 다행히 고생하시고 귀여워 내려온 머리, 뱅글뱅글 돌아서 동대빛 머리 올라간 눈, 내려온 눈, 뱅글뱅글 돌아서 고양이 눈 올라간 눈, 내려온 눈, 뱅글뱅글 돌아서 도대체 올라간 입, 내려온 눈, 뱅글뱅글 돌아서 Expressioner, 입,lag,뱅글뱅글 돌아서 두드러워,speaker,뱅글뱅글 돌아서 또 녹음, 냐면, 뱅글뱅글 돌아서 요기! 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 빠빔빠빠빠! 크리스 저 손에 짝! 짝! 쭈나리콩콩콩콩 콩콩 잼잼콩 호이 호이 머리 내려버리 눈 띵 띵 띵 짐을 많이 먹었다 싹 짝짝꿍 곤지 안녕 반가워 곤지 달랑달랑달랑 달랑달랑달랑 아득이 밤을 잼잼 헐 닭클랜드 찌만 west 잘 채집어 nam 뱅글뱅글 돌아서 도깨비 머리 올라간 눈 내려온 듯 뱅글뱅글 돌아서 고양이 눈 뱅글뱅글 돌아서 고양이 눈 올라간 눈 내려온 듯 졸려 안돼? 뱅글뱅글 돌아서 돼지기 올라간 입 내려온 듯 뱅글뱅글 돌아서 뱅글뱅글 돌아서 불려 안돼 먹고 자자 미안 벵글 벵글 돌아서 집이 머리 내려온 듯 벵글 벵글 돌아서 고양이 눈 고양이, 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 고양이 고! 고! 졸려, 졸려 졸려 엄마 지우 졸려요 아아 빡! cooling здесь 지우 많이 먹었어요 130 끓oplan 속섹сак 긁어서 각각 상이 긁어서 우리 아들 우리 아들 맘마 우와 우리 아들 130개 다 먹었어요 고생했어 우리 아들 호예도 싫고 갑자기 아침에 일어나서 목욕하고 엄마 지금 피곤했어요 잘 먹었습니다. 감사합니다. 잘 먹었습니다. 어구, 니 아들 잘 먹었어요. 잘 먹었습니다. 감사합니다.